បាទជំរាបសួរសួស្តីទៅកម្មវិធីយើងទាំងអស់គ្នាបាទថ្ងៃនេះគឺខ្ញុំមកបង្រៀនពីវិធីកាត់វីដេអូឲ្យចូលនៅក្នុងទូរស័ព្ទណាដោយសារយើងកាត់តវីដេអូហើយយើងធ្វើការផុសចូល YouTube ឬក៏ Facebook អីគឺវាអត់ចូលនៅក្នុងទូរស័ព្ទល្អទេអញ្ចឹងវីដេអូរបស់យើងផ្សេងរូបទូរស័ព្ទផ្សេងអញ្ចឹងណាអញ្ចឹងយើងកុំឲ្យខាតពេលវេលាយូរមកមើលការកាត់តវីដេអូទាំងអស់គ្នាបាទជាដំបូងគឺចង់បានវីដេអូស្អាតយើងធ្វើការរៀនសិនទី1បងប្អូនតើនេះខ្ញុំរៀនពីកម្មវិធីកាត់តវីដេអូបាទអញ្ចឹងសម្រាប់ខ្ញុំគឺខ្ញុំអត់ចេះកាត់កម្មវិធីអីផ្សេងទេខ្ញុំចេះតែកាត់កម្មវិធីមួយនេះអញ្ចឹងបើសិនជាពុកម៉ែបងប្អូនចង់កាត់តវីដេអូហើយឆាប់យល់ឆាប់ចេះគឺអាចមើលវីដេអូនេះបានទី1គឺយើងធ្វើការនេះវាយកន្លែង Play Store ឬក៏ App Store មកដើម្បី download កម្មវិធីនេះមកណាបាទអញ្ចឹងទីដំបូងគឺខ្ញុំធ្វើឧទាហរណ៍សិនទីដំបូងគឺយើងចូលកន្លែងនេះមកបាទបន្តមកទៀតយើងវាយកម្មវិធីយើងចង់ down មិញណាបាទអញ្ចឹងខ្ញុំវាយកាត់ដឹងថាវាចេញឬក៏អត់ទេដោយសារខ្ញុំអត់សូវចេះអង់គ្លេសទេបន្តមកទៀតយើងចេះតែ search សាកមើលទៅតើវាមានអត់ឈប់សិនតែឥឡូវខ្ញុំថតសិនតែខ្ញុំអត់ចេះអង់គ្លេសទេឥឡូវយើងមើលមួយបាទអញ្ចឹងវាយ SOK IN តើអញ្ចឹងចាប់តាមចូលទៅកន្លែងនេះមកដោយសារខ្ញុំអត់សូវចេះទេអង់គ្លេសអត់ចេះតែមកមិនអត់សូវទេចុចកន្លែងនេះបាទបន្តមកទៀតប្រហែលជានេះប្រហែលជានេះចុចទៅបាទតែដឹងមែនបាទទៅមកយើងធ្វើការ down មកតែខ្ញុំ down រួចហើយអញ្ចឹងខ្ញុំចូលការចុចបើកតែខ្ញុំថយវិញដើម្បីទៅបើកកម្មវិធីហ្នឹងពេលដែលពុកម៉ែបងប្អូន down ពេញហើយចុចកន្លែងហ្នឹងមកបាទបន្តមកទៀតអានេះដោយសារតែកម្មវិធីខ្ញុំធ្លាប់កាត់ពីមុនមកអញ្ចឹងធ្វើឲ្យវានៅជាប់លើអេក្រង់ហ្នឹងឥឡូវយើងធ្វើការដំបូងយើងឈុំខ្ញុំលុបសិនបាច់លុបទេចុចកន្លែងនេះកន្លែងសញ្ញាបូកនេះមកបាទចុចមកដើម្បីយករូបភាពផ្សេងនេះជើងនេះបន្តមកទៀតអានេះសម្រាប់ផុសទៅលើ TikTok ចុចកន្លែងនេះបើផុសលើ YouTube ចុចកន្លែងនេះអញ្ចឹងខ្ញុំផុសលើ YouTube ចុចលើហ្នឹងមកបន្តមកទៀតដែលកន្លែងនេះគឺខ្ញុំរើសរូបភាពសិនណាអញ្ចឹងយើងយករូបភាពមួយមកឥឡូវយើងចែកកន្លែងនេះមកដើម្បីយករូបភាពទូរស័ព្ទដែលយើងចង់ដាក់ណាអញ្ចឹងខ្ញុំយករូបមួយនេះចុះតែបើអញ្ចឹងយកនេះវិញយករូបមួយចុចមកបាទបន្តទៀតយើងធ្វើការចុចថយចុចសញ្ញាគុណបាទបន្តមកនេះអញ្ចឹងខ្ញុំចង់ឲ្យវីដេអូរបស់យើងនៅក្នុងទូរស័ព្ទហ្នឹងណាមានន័យថាពេលដែលយើងចុចចាក់មកវាអត់មានអីទាំងអស់ទេណាបាទបន្តមកអាកន្លែងនេះគឺខ្ញុំចង់ឲ្យcolor ខ្មៅនៅខាងរូបក្រោយនេះគឺយើងចង់ដូរបាទអញ្ចឹងដូរឲ្យពេញអេក្រង់ដោយសារវាខ្មៅកន្លែងហ្នឹងណាអញ្ចឹងយើងការចុចលើរូបហ្នឹងមកតទៀតពុកមកវអូសទៅបាទពុកអារូបហ្នឹងបាទអូមកដល់ឃើញនេះកន្លែងសញ្ញាសនេះមករូបជ្រុងសហ្នឹងចុចលើវាមកបូមបាទតមកកន្លែងនេះយើងចុចកន្លែងបាទដើម្បីដូរបាទអញ្ចឹងកន្លែងនេះខ្ញុំបញ្ជាក់បន្តិចកន្លែងនេះបើសិនជាយើងចង់ដូរខាងក្រោយហ្នឹងណាវាមានជម្រើសច្រើនបាទអញ្ចឹងមានន័យថាបើសិនជាយើងចង់ដូរយើង add កន្លែងនេះចុច add កន្លែងនេះបាទ add កន្លែងនេះយើងដាក់ពណ៌អីក៏បានដែរឥឡូវខ្ញុំយកពណ៌ក្រហមសាប់បាទខាងក្រោយឃើញទេខាងក្រោយពណ៌ក្រហមចូលមកគៀងស្ញាញ់ចឹងតែសាមីបាទមិនយើងចុចកន្លែងនេះមកបាទចុចកន្លែងនេះខាងក្រោយហ្នឹងចុចយកសក៏បាន
rồi dương đã số rồi để xa vô số mới xa bài số của ba được rồi dương đi mình tích nó có mời vì số về chứ nè đã qua chạy mà bà qua cả chú của bạn và tôi mới thấy đừng trong video bởi dương châu nó không tu sắp nâng chẳng gì tất cả add job chụp thối hay add job chụp giò này xem easy thạch bằng hai nhân tôi mới nè chụp thối thì nè chụp chẳng lại nè thì bố ông chơi lêu hũ trẻ vì lâu trẻ tôi máu dương con chơi lêu hũ nó chơi cái lại từ nhà một buổi nó bà và tôi tiếp p ba ruột mà hai dương thì lạnh hai ruột nằng chẳng dương do lại nè lại hụt ít cái độ cô lưỡi kia thằng máu chơi được vì máu và tôi máu dương từ do video đại dương chọn đạn chẳng chơi cái lại video chơi lêu đi mà video thì dừng chọn đã nó cứ video của nhóm cứ nhân cho vào video là video còn riêng đá nè chạy đường nó lại nó dừng ôi smart thế mà bạn chụp chào hột trình trong cái tiếng ồn mà chập đạp ôi ra lời dương bạch ố thế dương cắt vào đấy bị ắt smart này thì chân dương thực cả chơi cái này nè chơi cái này cắt ở dương chập đạp lục chơi cái này và smart nhiều và tôm tiết chương ô về thì nó ở smart nằm video bây giờ sẽ này tên vì ở chọc cho buổi nằm video trong video nó khang cao một phim là khang lời về đấy chơi chân mà ô trong hồn nó ở Việt Bình bà đấy hú hay mà tập Unity đi vào giờ tôi Unity chơi smart này nó là khơi như này ở Việt smart này đúng đó bà có tôm tết đang thôi được với mà thôi ô đời phọt mau bàn và to mau tiết trong bên đây tha vậy để nhầm cho vậy nó cứ video bao nhiêu này nó hàng cao tu sập này đấy chắc cứ việc thì cho họ Asus đấy nó theo gì nó và sự việc thế này một mực và chân hơi chân cứ dân vào bạ vì mơ mọ xả thì bàn tay dương phương mấy đồng bày ở chỗ được không tu sập chân dương phương ta tên về chỗ máu và chân mơ mùi muối và to máu viên đang châu tu sập vậy về châu tu sập hơi dương chậm đang mơ thì người việc xả đấy bị tranh trúng trong tu sập bao giờ hiện nguyện trúng tới hiện tiền địch máu trúng tam kem tàn đích trúng suốt nó cái hơi chặt tà cáo này chả ta con cày như này cái này cái này và to mò tiết dương trong ban trồng cày chân dương cho lơ dương đã bị ô bao giờ ai mà gần nó chân lại đi dương miếng cái lại sẽ đây và sẽ đây cho các bạn tại sẽ đây chẳng cứ việc sơ xa thì lời đã mùi thôi về được bốc ôn chay bốc ôn đừng dồn ta lời dương cho bạn đại chân nó và to mà tiết bà dương ốp máu bà nè cũng mà phone mơ lại ní nè lại trùng ấy làm bây ở cây nè làm bây ở cây ní bia trùng nè cây nữa cây buồn trùng nữa chân dương thư ca vô ở vì trùng còn ở xuôi chân á nè chân dương cho ra lại đi nhân pram mấy cho dây chạy lưu video mình tụi bọn trẻ và hãy dừng cho lưu video bao nhiêu hàng cầu vạch nó và bắt đầu mà tiết dương ở cho những lại sẽ nhả chung này nó và chụp hộ nó hay dừng bao cái lại đi mà bao quá này tò mò dương vô lại trùng rùng và chân tụ sập nếu về riêng ở về riêng trẻ nhiều riêng trẻ mà vô máu và từ từ nó hơi dương chật thoi mình
តមកយើងចាប់ផ្ដើមបើកកន្លែងនេះតែងវាមកបាទតែងមើលចង់ដឹងថាត្រូវនឹងទូរស័ព្ទនឹងអត់ឃើញទេនោះឃើញទេតែយើងដាក់មកល្មមមកដើម្បីឲ្យវាឃើញស្អាតចេញកែមមកស្អាតដាក់ខ្ញុំដាក់ប៉ុណ្ណឹងហើយឧទាហរណ៍កុំឲ្យវែងពេកចាបាទយើងដាក់នេះឃើញទេបាទហ្នឹងយើងដាក់តាមតិចតួចបាទប្រហែលជា4 5 3អញ្ចឹងទៅតាមទូរស័ព្ទដែលយើងបើពួក Samsung ដាក់មកត្រូវមកតែđâyខ្ញុំថតចេញពីទូរស័ព្ទ iPhone តែយកមកដាក់ iPhone ថតតកែដែរដោយសារវាចេញជ្រុំតបមកនេះឥឡូវយើងដាក់ប៉ុណ្ណេះទៅឲ្យវារៀងជ្រុំតិចបាទប៉ុណ្ណឹងហ្នឹងតមកយើងចុចលើទូរស័ព្ទនេះគេទេឃើញដូចនៅក្នុងទូរស័ព្ទហ្នឹងអញ្ចឹងតាមពិតវីដេអូរបស់យើងតែទូរស័ព្ទគេទេណាបាទបន្ទាប់មកវារៀងស្ទើមែនទេកែងស្ទើមែនទេចឹងមុននឹងចង់បានស្អាតជាងហ្នឹងគឺយើងធ្វើការចុចទៅកន្លែងវីដេអូដដែលចុចលើក្រោមវីដេអូហើយយើងអូសមកខាងក្រោមមកតមកយើងយកកន្លែងនេះយកកន្លែងបរិយាចាំកន្លែងសញ្ញាមកពួយ4ចុចទៅហ្នឹងមកបន្ទាប់មកកន្លែងនេះគេឲ្យយើងខាងលើនេះគឺគេឲ្យយើងខិតឆ្វេងខិតស្ដាំឃើញទេឧទាហរណ៍ទៅស្ទើខាងគៀនណាយើងតែងវាតិចមកបាទតែចំកដាលឥឡូវខ្ញុំតែចំកដាលហើយតមកហាងទី2នេះយើងអូមកលើដែរអានេះឥឡូវឆ្វេងស្ដាំអានេះបែរជាឡើងលើចុះក្រោមនេះអានេះណាចឹងមកបងមើលតាមរូបភាពហ្នឹងបងប្អូនស្ទើរធម្មតាបងប្អូនកែម្ដងតិចបន្តមកទៀតខាងទី3វាងាកកឆ្វេងស្ដាំបាទឥឡូវចង់ឲ្យផ្អៀងវាស្ទើរអញ្ចឹងគឺការដាក់ស្មើប៉ុណ្ណឹងបាទហើយខាងក្រោមនេះគឺខិតលើខិតទៅលើខិតទៅក្រោមអូព្រមតូចព្រមធំអញ្ចឹងខ្ញុំចង់ដាក់ឲ្យប្រព័ន្ធទូរស័ព្ទហ្នឹងប៉ុន្តែទូរស័ព្ទហ្នឹងទៅយើងស្រួលមើលកន្លែងនេះងាកកលើមកព្រួយនេះចុចលើមកព្រួយដើម្បីពេញអេក្រង់អញ្ចឹងកន្លែងនេះគឺខ្ញុំចាប់ផ្ដើមដាក់ធំតិចទៅឲ្យវាស្អាតពេញអេក្រង់ទូរស័ព្ទប្រើអញ្ចឹងបើសិនជាស្រឡាញ់ប៉ុណ្ណឹងយើងយកប៉ុណ្ណឹងទៅនេះគឺវាពេញទៅអេក្រង់ល្អហើយបាទមិនព្រមវាអត់ពេញទេតែយើងកែកនតាមនឹងទៀតណាបាទបន្តមកទៀតកន្លែងហ្នឹងគឺយើងចាប់ផ្ដើមមើលនេះឃើញវាពេញអេក្រង់ស្អាតទេបាទតែបើសិនខ្វះខាតត្រង់ណាយើងកែថែមទៀតទៅតែបើសម្រាប់ខ្ញុំយកប៉ុណ្ណឹងណាយើងកែច្រើនពេក view វិញទេណាហើយមើលតែមកសំរុំទៅបានមិនល្អឥតខ្ចោះហើយសារកាត់ដៃវាមកដូចនៅក្នុងកុំព្យូទ័រទេបាទកាត់ទូរស័ព្ទស្អាតប៉ុណ្ណឹងគឺអាចយកជាការបានហើយហ្នឹងហើយវីដេអូរបស់ខ្ញុំគឺមានតែប៉ុណ្្នឹងទេបន្ទាប់ពីយើងសម្រេចចិត្តកាត់ប៉ុណ្ណឹងហើយយើងចាប់ផ្ដើមនេះមិនគិតថាវាលែងមានអីស្មុគស្មាញហើយយើងយកប៉ុណ្ណឹងយើងធ្វើការយកកន្លែងមកព្រួយទីមកដើម្បី save វាទុកណាអញ្ចឹងខ្ញុំគិតថាប៉ុណ្ណឹងគឺគ្រប់គ្រាន់ហើយសម្រាប់ខ្ញុំណាតែបើសិនជាបងប្អូនចង់ថែមអក្សរថែមអីទៀតទៅយើងអានេះក្នុងវីដេអូយើងបាច់ថែមហើយចាំវីដេអូទី2ខ្ញុំប្រាប់ពីរបៀបកាត់ទៅលើអេក្រង់របស់យើងអក្សរលើអេក្រង់ណាតែនេះគឺជាវីដេអូទេអញ្ចឹងយើងកាត់ពីវីដេអូចូលទូរស័ព្ទអញ្ចឹងគឺមានតែប៉ុណ្្នឹងទេបើសិនជាគិតថាពុកម៉ែបងប្អូនមានប្រយោជន៍កុំភ្លេចចុច Subscribe ដាក់រូបកណ្ដឹងបាទកុំភ្លេចចូល comment ម្នាក់មួយផងបាទអរគុណច្រើនសូមអរគុណសូមគោរពលាជួបគ្នានៅវីដេអូក្រោយ